香，你真是精心守候，朕可真是薄了你了。来来来，请来上座啊。 不不，婢臣怎敢与万岁并坐。 是啊，这个座位平日乃是皇后娘娘所坐，可惜她不配呀，她应该把这只座位让出来，让与你丞相啊。 万岁休说笑话。 来来来，请上座。 如此告坐。 卫青接过笏斗，见礼一拜，请，请啊。 请。 卫青忠心可嘉，再敬一拜，请。 请。 你请，你请。好容易风流人中困孤居，怎敢信莲花石前有白石，几经迂回担当时。啊，丞相，想君臣同桌而食，同榻而眠，自古有之。先有光武之命，后有刘备孔明，千古佳话，流传至今。你又推三托四，怕这怕那，为傲寡人啊？ 万岁。 莫非你真是裙钗凤发？ 万岁，你这是何意呀？万岁，你这天将的心，为什么你又是为君牵挂？我不过是句笑话，哎，你何必当真呢？好好好，卿既不愿同榻呢，那你我到内室，秉烛长谈到天明，这情总不能推辞了吧？ 万岁。 哎呀，启禀万岁，娘娘驾临天香馆。 啊，竟有这等华美之事，关上大门。 娘娘已经大门。 哎呀，关上二门。 万岁，千岁娘娘驾到，婢臣更衣告退。 且慢，娘娘她未经宣召是不能来的，她就是来了，也只有娘娘娘丞相，哪有丞相娘她的呢？ 万岁。 娘娘驾到！臣妾拜见万岁。 梓童到此则甚啊？闻万岁在此赏月，臣妾特来恭陪。 朕不要你陪。 臣妾不敢不陪。 朕要你回宫。臣妾不想回宫。 你，好好好，多谢娘娘盛情美意，赐座。谢座。见过娘娘千岁。 丞相，时不早，快回府去吧。是。且慢，我还有国事要与丞相商议呢。哎呀，万岁，国事明日早朝商议，也不为迟。哎呀，谁要你来多管？这是朝廷之事，你给我回宫。丞相，丞相！启禀万岁，丞相府荣发来报，相府突然失火，请丞相速速回去。